हेलो फ्रेंड्स नेनु मिशालिनी वेलकम बैक टू शालिनी स्पेशल्स वीडियो एंटे टाइटल चूसे मीके अर्थम मंची वीडियो तो मे मुझे अंदर की मध्य उड़े प्रॉब्लम्स बेली फैट अने चाल मंदेन सो ने दाने कोसम ने प्रिपेर से ट्रई चसा नी रिजल्ट चूपी सो वो शेर चुस्काले इंका वीडियो अच्छे स्टार्टा यह ड्रिंक वाले खचिता ओख वारे रिजल्ट अने चूसर फस्टर यह ड्रिंक मुझे एम चेसारे बेली फैट की एंत फस्ट टेप तो अच्छे इंच चूस अब करेक्ट ड्रिंक तो पटेर रेगुलर एक्सरसाइजेस का अलागे ड्रिंक वाल दी तो मन की मंची रिजल्ट अने नेनोचे 2 मंथ्स का ड्रिंक अच्छे एव्री मार्निंग मार्निंग लेवगाने ड्रिंक तस्काली तीनक परगड़पन तस्कन एम्प्टी स्टमक लेकिन एम्प्टी स्टमक इधन का अकोटे फस्ट वार्म वाटर मात्रम फस्ट ग्लास हाफ एन अवर तरवा ड्रिंक अब करेक्ट उन्ट ले मेम अलाकने वाले एम्प्टी स्टमक इंका मंची रिजल्ट अनें వీలుంటే కనుక మీరు పొద్దున్న ఈవినింగ్ మీరు ఖచ్చితంగా ఈ డ్రింక్ తీసుకున్నట్లయితే మీరే ఒక్క వారంలో మీకు వచ్చే రిజల్ట్ చూసారంటే మీరే ఆశ్చర్యపోతారండి అలాగే నేను వచ్చేసి ఈ డ్రింక్ ని 2 మంత్స్ గా యూస్ చేస్తున్నాను ఇది వచ్చేసి నేనే ఓన్ గా ప్రిపేర్ చేసుకున్నాను అన్నమాట అంటే గూగుల్ లో సెర్చ్ చేసి మనకి weight loss కి ఎలాంటి మనకి బెల్లీ ఫ్యాట్ కాని ఏదైతే మనకి बाडी फैट अने बर्न अभी अलांटी वाट इंग्रीडियस चूज वोटी नैन ट्रई चसान फस्ट नैने ट्रई चसान दाँ डरक्ट प्रिपेर चूप्चले फस्ट नैन ट्रई चेसी दाँ ड्रिंक 2 मंथ्स तरवा रिजल्ट तरवा चुप्तना सो खचिता मेरते ट्रई चयी जस्ट मन इंट्लो इंग्रीडियस ओनली 3 इंग्रीडियस अन्ट दा तो ने प्रिपेर चूपा मन के इंट वंट उड़े सामान सो ईजीगा प्रिपेर एक्कुवगा बेल्ली फैट एवरकुंटुंदंटे आफ्टर डेलीवरी अन्नमाट आफ्टर डेलीवरी एवरकैते उंटुंदो वाळ्ळकैते बेल्ली फैट तप्पकुंडा उंटुंदि अलागे ई मध्य मनं कॉलेज चदिवे वाळ्ळकु गानि आफीस् कि वेल्ले गानि वाळ्ळकु गानि अलांटि वाळ्ळकु कूडा मनकि बेल्ली फैट अनेदि चाला उंदि ई मध्य उन्न प्राब्लम वच्चेसि बेल्ली फैट अन्नमाट सो नेनु मेन गा इदैते आफ्टर डेलीवरी उन्न वाळ्ळ कोसम अनि चेप्पेसि ई वीडियो चेस्तुन्नानु मेरते तक ट्रई ची इंकेमात्र आलस्य वीडियो हेल्पन वीडियो मुझे चिन्ह रिक्वेस्ट मैं चाने फर्स्ट टाइम चूस कलर आपशन सब्सक्राइब बटन दाने क्ली पक्ने बेल ऐकन दाने क्ली इलाटे प्रति वीडियो नोटिफिकेशन तक वस्तु ओके अंडी फस्ट अयिते मीरु इला ओक पेद्द गिन्ने तीसुकोंडि आ बौल तीसुकोंडि मी इष्टम अन्नमाट अंदुलो वच्चेसि ओक 1 टेबल स्पून पेद्द स्पून तो ओक 1 टेबल स्पून वरकु जीलकर्र याड चेसुकोवाली मनकि जीलकर्र वच्चेसि डैजेशन की मंचिदे अलागे वेट लास् लो कानी फैट बर्निंग लो कानी मनकि चाला बागा यूज अवुतुंदन्नमाट अंदुके सो मीरु ए करी यूज चेसिना कूडा अंदुलो ओक 1/2 टेबल स्पून वरकु जीलकर्र याड चेसुकोंडि तप्पकुंडा अन्नमाट अलागे इंदुलो नेनु याड चेस्तुन्नानु 1 టేబుల్ స్పూన్ వరకు ధనియాల అన్నమాట ఈ రెండు కూడా మనం ఈక్వల్ క్వాంటిటీలో తీసుకోవాలి 1 టేబుల్ స్పూన్ జీలకర్ర అయితే 1 టేబుల్ స్పూన్ ధనియాల అన్నమాట ఈ రెండు కూడా మనకి చల్లదనాన్ని కలిగిస్తుంది అలాగే మన శరీరంలోని వేడిదనం అనేది చాలా వరకు తగ్గిస్తుంది సో ఈ డ్రింక్ అయితే చాలా వరకు మంచిదన్నమాట ఇక్కడ నేను చూపిస్తున్నాను కదా ఇలా ఒక మనం పెద్ద గ్లాస్ లో ఒక గ్లాస్ వరకు వాటర్ తీసుకొని ఇందులో యాడ్ చేసుకోవాలి ఇందులో యాడ్ చేసుకొని మనం దీనిలో ఒకసారి బాగా మిక్స్ చేసుకోవాలి ఒక 30 సెకండ్స్ వరకు కూడా దీన్ని స్పూన్ తో ఒకసారి బాగా చేసుకొని దీన్ని క్లోజ్ చేసుకొని మనం ఓవర్ నైట్ అంతా కూడా నానబెట్టుకొని ఉంచుకోవాలి లేదంటే ఒకవేళ మీరు ఈవినింగ్ తీసుకుంటున్నట్లయితే మనకి దీన్ని మనం మార్నింగ్ ఏ సోక్ చేసుకుంటే ఈవినింగ్ కి సరిపోతుందన్నమాట మీరు ఒకవేళ రెండు పూట్ల తీసుకున్నట్లయితే మార్నింగ్ కోసం నైట్ సోక్ చేసుకోండి ఈవినింగ్ కోసం మార్నింగ్ మనకి డ్రింక్ తీసుకున్న తర్వాత వెంటనే మళ్ళీ ఒకసారి ఈ ఇంగ్రీడియన్స్ అన్ని కూడా వేసుకొని మళ్ళొకసారి నానబెట్టి ఉంచుకుంటే సరిపోతుందన్నమాట ఈ విధంగా క్లోజ్ చేసుకొని ఓవర్ నైట్
నైట్ అంతా కూడా మనం ఇలా నానబెట్టి ఉంచుకోవాలి. ఇప్పుడు చూపిస్తున్నాను చూడండి, ఇది ఓవర్ నైట్ మొత్తం అంతా కూడా నానిన తర్వాత మనకి గింజలు ఇవన్నీ ఈ రెడ్డు కూడా ఎలా ఉబ్బిపోయాయి చూసారు కదా, మనకి కలర్ కూడా వాటర్ చేంజ్ అయిపోయాయి చూస్తున్నారు కదా, మనకి లైట్ ఆరెంజ్ కలర్లోకి చేంజ్ అవ్వాలన్నమాట వాటర్ అనేది. మీకు ఇప్పుడు వచ్చేసి ఈ వాటర్ని మనం డైరెక్ట్గా అలాగే స్ట్రెయిన్ చేసుకొని తీసుకోవచ్చు, లేదంటే మనం స్టవ్ మీద మరగబెట్టి కూడా తీసుకోవచ్చు అనమాట. ఇక్కడ నేను చూసినాను కదా, నేను డైరెక్ట్గా తీసేసుకుంటున్నాను అనమాట. ఇప్పుడు నేను చూపిస్తున్న ఈ దీటిని ఇప్పుడు నేను ఏ గ్లాస్తో అయితే వాటర్ తీసుకున్నానో సేమ్ అదే క్వాంటిటీలో ఆ గ్లాస్లోకి ఇప్పుడు ఇవన్నీ కూడా స్ట్రెయిన్ చేసుకొని దాని జీలకర్ర ధనియాల్ని పక్కన పెట్టేసుకుంటున్నాను అనమాట. ఈ వాటర్ని ఇప్పుడు మీరు అలాగే తీసుకోవచ్చు, లేదంటే ఇందులో హాఫ్ లెమన్ని యాడ్ చేసుకోవాలన్నమాట. ఇక్కడ నేను చూపిస్తున్నాను చూడండి, ఈ వాటర్లోకి మనం హాఫ్ లెమన్ యాడ్ చేసుకోవాలి, ఒక చిన్న ముక్క అనమాట. ఇలా చూస్తున్నారు కదా, ఇలా స్క్వీజ్ చేసుకొని మనం లెమన్ కూడా మనకి చాలా మంచి రిజల్ట్ ఇస్తుందండి. అంటే మనకి మార్నింగ్ లెమన్ టీ తాగుతుంటాం కదా, మనకి అలాగే పనిచేస్తుంది అనమాట. లెమన్ టీ తాగే వాళ్ళు అయితే ఈ డ్రింక్ని ఈజీగా తీసేసుకుంటారు. సో లెమన్ అయితే మనకి వెయిట్ లాస్కి చాలా అంటే చాలా బాగా పనిచేస్తుందండి. తప్పకుండా ఈ డ్రింక్ని అయితే ట్రై చేయండి. బెల్లీ ఫ్యాట్ తగ్గాలి అనుకునే వాళ్ళైతే ఈ డ్రింక్ కంపల్సరీగా ట్రై చేయండి, మీకైతే రిజల్ట్ వస్తుంది. ఒకవేళ రిజల్ట్ రాకపోతే నాకు కామెంట్స్లో చెప్పండి, నిజంగా నేనైతే తగ్గుతుంది నేనైతే గ్యారంటీ అండి, మీకైతే ఇది ఖచ్చితంగా పనిచేస్తుంది అనమాట. సో ఇదండి వాళ్ళ డ్రింక్. ఇందులో యాడ్ చేసిన ఇంగ్రీడియంట్స్ కేవలం మూడే మూడు అనమాట. చూసారు కదా మీరు, జీలకర్ర 1 టేబుల్ స్పూన్, ధనియాలు 1 టేబుల్ స్పూన్, చిన్న లెమన్ సైజ్ స్క్వీజ్ చేసుకుంటే సరిపోతుంది అనమాట. ఈ డ్రింక్ని మీరు అలాగే కూడా తీసేసుకోవచ్చు, లేదంటే మీరు ఇందులో కొద్దిగా హనీ కూడా యాడ్ చేసుకోవచ్చు టేస్ట్ కోసం. మీరు ఇలాగే తీసుకుంటే అయితే చాలా మంచిది అనమాట. చూస్తున్నారు కదా రెడీ అయిపోయింది డ్రింక్ అయితే. ఇక్కడ మీరు గుర్తుపెట్టుకోవాల్సిన విషయం వచ్చేసి మనకి ఈ జీలకర్ర ధనియాలు అనేది ఓవర్ నైట్ అంతా కూడా నానబెట్టి ఉంచుకోవాలి తప్పకుండా అండి, అది మాత్రం గుర్తుపెట్టుకోండి. అలాగే ఇందులోకి లెమన్ కంపల్సరీ అనమాట, లెమన్ లేదంటే హనీ, మీరు ఈ రెండిట్లో ఏదైనా ఒకటి కంపల్సరీగా వేసుకోవాలి. సో అప్పుడే మీకు దీంతో పాటు అలాగే మనం పొద్దున వాకింగ్ కానీ ఎక్సర్సైజెస్ కానీ కంపల్సరీ చేయాలండి, అప్పుడే మనకి వెయిట్ లాస్ అనేది ఈజీగా తగ్గుతుంది అనమాట. ఒకవేళ మీరు ఈ డ్రింక్ కనుక మాత్రమే తీసుకుంటున్నట్లయితే మనకి ఇప్పుడు వెయిట్ లాస్ జరుగుతుంది కానీ కొంచెం తక్కువ టైం తీసుకుంటుంది, మనలో పేషెన్స్ అనేది ఉండాలన్నమాట ముందు వెయిట్ లాస్ అవ్వడానికి. సో అది గుర్తుపెట్టుకోండి. ఒకవేళ మీకు ఫాస్ట్ బర్నింగ్ కావాలనుకుంటే మాత్రం ఈ డ్రింక్తో పాటు మార్నింగ్ ఎర్లీ మార్నింగ్ ఎక్సర్సైజెస్ కానీ డ్రింక్తో తీసుకుంటే కనుక చాలా మంచి రిజల్ట్ అనేది వస్తుందండి. తప్పకుండా మీరే చూడండి, అప్పుడు కనుక మీకే అర్థమవుతుంది అనమాట. ఇంకెందుకు లేట్ చేస్తారు, మీరు కూడా తప్పకుండా ట్రై చేసి మీకు రిజల్ట్ ఎలా వచ్చిందన్నది కూడా నాతో షేర్ చేసేసుకోండి. మీకు కనుక ఈ వీడియో కొంచెం యూస్ఫుల్ అయినా కూడా వీడియోని లైక్ చేయండి, అలాగే మీ ఫ్యామిలీ అండ్ ఫ్రెండ్స్తో షేర్ చేయండి. మన ఛానల్ని మాత్రం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. నేను ఇంకా మంచి వీడియోస్ చేయడానికి కూడా ట్రై చేశాను, అలాగే యూస్ఫుల్ వీడియోస్, కుకింగ్ వీడియోస్, ఎంటర్టైన్మెంట్ వీడియోస్ తప్పకుండా మీతో అయితే షేర్ చేసుకోవడానికి ట్రై చేశాను. ఓకే అండి, మరొక మంచి వీడియోలో మిమ్మల్ని మళ్ళీ కలుసుకుంటాను. అందరికీ ఎస్ చూస్తానండి, టేక్ కేర్, నమస్తే, బై ఫ్రెండ్స్.